나와요? 안녕하세요, 금쟁입니다. 오늘 바람이 많이 잡혀 있는데도 불구하고 오늘도 출조를 했습니다. 바람이 한 8단, 9단 엄청나게 심합니다. 바람을 피해서 이 엄청난 바람에도 낚시를 하기 위해서 한번 나와봤는데요. 캐스팅이 불가능할 정도의 바람이 불고 있습니다. 어떻게 진행해야 될지 감이 안 와요. 하지만 오늘 또 여기서 열심히 한번 긁어보도록 하겠습니다. 현재 중들물 상황이고요. 여기에는 또 지난번에 왔던 포인트이기도 합니다. 보통 포인트는 여러 물때 그리고 다양한 그 시간대별로 경험을 많이 하고 같은 포인트라고 하더라도 또 상황에 따라서 많은 요건들이 달라지기 때문에 그 요건들을 잘 파해해서 오늘도 한 마리 낚아보도록 하겠습니다. 자, 시작합니다. 지금 바람도 심하고 너울도 심하고 상황은 최악입니다. 지금 최악. 그림은 진짜 너무 좋은데 현실은 최악이에요. 일단 배가 고파가지고 샌드위치 좀 먹고 시작할게요. 드래곤볼 형수님 감사합니다. 정말 맛있네요. 노래미다. 노래미야 뭐야? 들어 빨리. 야, 라이트. 앞에. 여기 앞에 이쪽 왼쪽 오른쪽. 형 드롭봉 할게요 그냥. 이건 너무한 거 아니냐고. 빠졌다. 이거 비싼 건 아니야. 괜찮아. 와. 얼른 와. 다 젖었어. 솔직히 이런 날은 낚시하면 안 되는데 낚시에 미쳐가지고 오늘도 출조를 하게 됐고 내일도 출조를 할 예정입니다. 오늘 여기 격포인데 격포에서 이 미친 바람과 너울과 파도와 한번 싸워보도록 하겠습니다. 민규야, 형 사진 좀 찍어줘. 캐스팅하는 거 사진 좀 찍어줘. 알았지? 남는 건 사진밖에 없다.
포인트를 계속 가는 이유는 그 포인트에 물대별로 상황별로 많이 데이터를 쌓고자 함이에요. 어느 물대가 더 좋은 물대인지 확인차 그 같은 포인트를 계속 가고, 그리고 농어가 나오는 자리가 어디인지 확인하기 위해서 계속 같은 포인트를 가게 되는 겁니다. 각 포인트마다 핀 포인트가 있고, 그리고 농어가 그냥 지나다니는 자리가 있고, 그럴 거예요 아마. 저도 자세히는 모르지만 제가 다녀본 바로는 그래요. 핀 포인트는 반드시 존재를 하고, 그 다음에 왼쪽으로 이렇게 농어가 그냥 슬슬 왔다 갔다 들물 날물에 왔다 갔다 하는 자리가 있고, 그리고 항상 들어있는 자리, 그런 자리가 있는 것 같거든요. 하나 낚았어요 일행이. 뭐 나왔어? 삼치? 네. 삼치가 벌써 나와? 말이 되나 이게? 말이 돼? 삼치가 나왔습니다 여러분. 와, 미쳤네요. 싱싱싱싱. 깜짝이야. 삼치가 나왔습니다. 와. 와. 매가 사냥하고 있어. 오. 오. 왕친이랑 바쁘다 아주. 오. 야. 매가 지금 사냥하고 있어요. 와, 이런 광경. 와, 물에 빠질 뻔했어. 와. 와. 잡아갔어. 잡았어요? 잡았어. 와, 저 발에 달려 있잖아. 와. 대박. 와, 대박. 와, 이거 자연의 신비다. 진짜 자연의 신비야. 와. 앉았다. 쟤까지 한 마리 잡아야지 끝나겠다. 이게 부분가 봐요. 저기 한 마리 지금 잡아가지고 저기 지금. 히트! 아, 너무 아깝네. 한 5, 6자? 파도 조심해요. 뜰채가 문제가 아니라 이 앞에 봐봐요. 이중턱으로 저렇게 돼 있다니까. 아, 너무 아까워 씨. 아. 조심해. 너울 한 번씩 올라와.
화이트! 어! 아이씨, 그림이 없네. 오! 야야야야야. 됐어. 야, 여러분. 어디 알아볼게. 힌트 위치 어디? 대각선. 아, 드디어 하나 먹었습니다. 아. 자, 드디어 하나 먹었습니다. 아, 5자, 6자, 5자, 5자 후반 정도 되겠네요. 날씨가 굉장히 좋았는데 안 나와가지고 속이 좀 상했는데, 속이 상해 있었는데, 두 마리 덜리고 속상해갖고 있었는데, 그래도 한 마리 이렇게 끝까지 박박 긁어가지고 뽑아냅니다. 좋습니다. 이 맛에 농어 낚시합니다. 파도도 잘 치고 지금 포말도 잘 이루어져 가지고 이게 지금 상황이 좋은데 고기가 안 나와 가지고 조금 다들 침체돼 있었거든요. 금댕이가 한 마리 또 뽑아내니까 다들 활기가 좋네요. 화이팅 하십시오. 화이팅! 화이팅! 오늘은 바람이 많이 불어서 좀 중량이 높은 걸로 저기 하다 보니까 미노 게임보다는 지금 지그헤드 게임을 하고 있고, 지그헤드도 30g에 웜을 사용하고 있습니다. 바람이 많이 불었는데 이제 좀 날물로 바뀌면서 좀 조금 줄었어요. 한 6단 정도 됩니다. 지금은 이 포인트는 여러 번 왔는데 그렇게 큰 사이즈는 잘 안 붙는 것 같아요. 보통 사이즈가 개체수가 좀 작네요. 안돼. 멘트 하다가 촬영을 못했네. 씨. 깔다고 한 수 더 했습니다. 와, 씨. 자, 두 번째. 깔다고 한 수 더 했습니다. 훌륭하지 뭐, 그 정도면. 나온다 그랬잖아. 씻고 있었는데. 형님 혼자 몰래 자꾸 귀에다가 핀 해준다고 그랬는데 피나게 생겼네.
나이스. 5자 정도 되겠다. 바늘 한 번만 뺄 수 있게 좀 도와주세요. 감사합니다. 씨발 더워. 존나 뛰어왔더니. 사이즈 봐봐. 굿. 오, 사이즈 괜찮네. 제일 괜찮은 것 같은데? 좋네. 나이스. 이거 누구 거지? 형 거예요? 내 거. 대박. 씨. 오, 대박, 씨. 가오피싱 저거 참. 이게 있죠? 여기 히트. 씨, 뜰때. 빨리. 이씨. 와, 대박이네. 아니 이게 바늘 딴 건데 왜 빠지? 야, 여기가 핫스팟이네. 또 이렇게 한 마리 잡아주면은 이렇게 또 사람들이 또 기운이 이렇게 또 생기거든요. 다들 고기 안 나와가지고 또 우울해 하고 있을 때 금댕이가 가가지고 또 깔타고 한 마리 잡아주니까 또 우르르 다 일어나가지고 또 왔어요. 또 잡으려고. 그냥 잡아내잖아요. 여러분들 그 꺾이지 않는 열정으로 이렇게 주변 사람들도 기운나게 좀 자기 몸 힘들더라도 같이 파이팅 하면은 이렇게 좋은 결과를 만들어낼 수 있습니다. 동출하는 이유가 그런 거예요, 여러분들. 예? I know you told your friend you're not okay. And tell me what's wrong and why you never said you felt that way. And guess you're trying to stay strong and fake a smile until I